ก็บดอกไม้ใส่เบิ่งพี่น้องบัด เก็บดอกไม้ใส่เบิ่งมันสิเป็นจั่งใดเนาะ มันสิเป็นตาเอาบ่ เป็นตาเอาบ่ เป็นตาเอาก็สิได้เอาตั๊ว เฮ็ดพอได้ไปบูชาเพิ่น เสียบดอกไม้ ดอกไม้ก็อันผู้เหี่ยว ผู้เหี่ยว บ่มีแล้ว เบิดฝนก็เบิดดอกไม้ มีฝนดอกไม้ก็งามงาม บางฝนมีแต่ดอกใหญ่ๆ บาดนี้เริ่มเบิดฝนก็เริ่มเบิดดอกไม้ เฮาบ่ได้หดน้ำมันเนาะ คันได้หดน้ำมันก็สิงามอยู่ หดบ่ถึง หลายหม่องหลายหม่องหดก็ได้ หดบ่ทั่วบ่ถึง เหี่ยว เริ่มเหี่ยว เอ้า เป็นหยัง ดอกน้อยดอกใหญ่ ใส่พอได้สมมาแม่น้ำคงคา บูชาเพิ่น คารวะเพิ่น ปีละเทื่อก็พอ ให้พ่อใหญ่พาไปปล่อย ไปปล่อยหนองบ้านเฮานี่ล่ะ บ่ได้ไปไกลดอก ปล่อยอยู่หนองบ้านเฮา ตรงนี้คือห่างแท้ สิบ่ได้ใส่อีกอันหนึ่งพุ้นติ บ่ได้ใส่ดอกเนาะพี่น้อง เอาส่ำนี่ล่ะ ฝีมือบ่ค่อยมีดอกในการทำอันฝีมือนี่ ก็สิประมาณนี้ล่ะ สิได้ส่ำนี่ล่ะ ฝีมือ บ่ค่อยได้บักจบบักงามนำเพิ่น เฮ็ดพอได้บูชา พอได้สมมาคารวะแม่น้ำคงคา ใบตองก็แห้งๆ แหมพี่น้อง เอาใบแห้งๆ ให้ใบตองก็ได้ ธูปอยู่ไสน้อ ธูปมาปักกลาง พระพุทธ พระธรรม พระสงฆ์ สามพระองค์ สิเอาอีกอันหนึ่งสิได้บ่ล่ะพี่น้อง เดี๋ยวขาวมาเสียบเอาบ่ ข้างใน ไปเก็บขาวมาเสียบใส่บ่พี่น้อง เบิ่งแหน่ ก็สิได้ส่ำนี้ล่ะพี่น้อง พอประมาณ พอได้บูชาเนาะ พอได้ไปสมคารวะแม่น้ำคงคาจ้ะ เอ้า ส่ำนี้ล่ะจ้ะ เอ้า ส่ำนี้ซะก่อนเนาะพี่น้องเนาะ เฮ็ดใหม่จั่งเบิ่งใหม่อีก